శ్రీ గురుభ్యో నమ. గురువు గారికి పాదాభివందనాలు. శివస్వామి గారికి. నేను సంగారెడ్డి నుంచి వచ్చానండి. నా పేరు ప్రేమ్సాగర్. కాలభైరవుని స్వామి దర్శనానికి గురువు గారి గురించి, కాలభైరవ తత్వం గురించి యూట్యూబ్లో గురువుగారి ఛానల్ ద్వారా తెలుసుకొని గత 3 సంవత్సరాలుగా గురువుగారి మంత్రాలు కానివ్వండి, గురువుగారి బోధనలు కానీ వినుకుంటూ దాన్ని ధ్యానించుకుంటూ నడుస్తూ వస్తున్నానండి. ఈ దేవాలయం స్వర్ణాకర్షణ భైరవ స్వామి టెంపుల్ రాజమండ్రికి నేను సంగారెడ్డి నుంచి వచ్చానండి. ఇక్కడ ఎలాంటి ఫీజు లేదు, రుసుము లేదు. తర్వాత మధ్యాహ్నం అన్నదానము, స్వామివారి దర్శనము, మంత్రబోధ, హితబోధ. ఇక్కడ వచ్చిన తర్వాత అంటే స్వామిగారు చెప్పింది యూట్యూబ్లో చూసినప్పటి నుంచి ఆ మంత్ర ధ్యానంలోనే నాకు అన్నీ మంచిగా జరిగాయండి. అనుకునే అన్నీ అయ్యాయి. ఆ నమ్మకంతో మంత్రోపదేశానికి ఈరోజు వచ్చాను. చాలా సంతోషం. గురువుగారు చెప్పినట్టు ఇక్కడ అభిషేకం అనేది మన చేతుల మీదంగా అభిషేకం చేసుకోవడానికి వీలుంది. మరియు ప్రసాదంగా నాణ్యాలు ఇస్తారు మనకు. ఇంకొకటి ఇక్కడ టికెట్ అలాంటివి ఏముండదు, ఉచిత దర్శనం ఉంటుంది. ఎంత పెద్దవాళ్ళు అయినా కానీ ఏమైనా కానీ ఉచిత దర్శనం ఉంటుంది. ఇక్కడ దర్శన భాగ్యం కలగడానికి నా జన్మ అదృష్టం. ఓం శ్రీ కాలభైరవాయ నమః. నా పేరు దేవకృష్ణ, మాది అమలాపురం. మంత్రోపదేశానికి వచ్చాం. చాలా బాగా జరిగింది మంత్రోపదేశం. గురువు గారికి చాలా పాదాభివందనాలు. చాలా బాగుంది మంత్రోపదేశం. నా పేరు గురుమూర్తి. హైదరాబాద్ నుండి వచ్చామండి. మేము 67వ ఉపదేశం తీసుకున్నాము. అప్పటి నుంచి నాకు బాగా అనిపించింది. అందుకని మళ్ళీ తీసుకుందామని తీసుకున్నాను. ఏదనుకుంటే ఆ పనులు జరుగుతున్నాయి ఆ కాలభైరవ దయ వల్ల గురువు ద్వారా. అది థ్యాంక్ యూ అండి.